สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูด 3 น้อย ในช่องเจ๊ตามีทุกวัน รูด 3 น้อย แล้วก็จะมีสี่เซียนดังคือเก่าค่ะ เจ๊ตาพารวย เจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่งค่ะ มีสี่เซียนในคลิปของฮานอยเนาะค่ะ เป็นของหมู่บ้านนี่ค่ะ ประวัติเจ๊ตากับเจ๊ปากแดง ของเจ๊ตาเข้าไปสองรอบเนาะค่ะ ของเจ๊ตาเข้าไปรอบปกติค่ะ สองตัวบน เอ้ย สองตัวล่าง ปกติ 982 สามตัวบน 17 ล่างเนาะค่ะ ของเจ๊ตาเข้าไป 17 แล้วก็ VIP ค่ะ 614 สองตัวบนเนาะ 1441 32 ล่างค่ะ แล้วก็รอบพิเศษเนาะ รอบพิเศษเข้าไปเบิ้ลค่ะ มันเป็นสามตัวบน 144 ล่าง 37 พิเศษค่ะ เข้าไป 44 เข้าไปสองตัวเบิ้ลเนาะ เจ๊ตาเข้าไปสามรอบค่ะ ปกติ พิเศษ VIP ของเจ๊ตา เป็นจั่งใดพี่น้อง มีไผตามบ่ บ่เข้าบ่เดินต่อกันหลายงวดนี่ของเจ๊ตาเนาะพี่น้อง ธรรมดาค่ะ วิ่งรูดของเจ๊ปากแดงเข้าไปตัวเดียว เจ๊ปากแดงเข้าไป VIP หนึ่งรอบ VIP 614 ค่ะ บนสามตัว ล่าง 32 ของเจ๊ปากแดงเพิ่นเข้าไปเลยเนาะพี่น้อง 32 ตัวเน้นตัวเจาะ ประวัติของวันที่ 27 ค่ะ วันที่ 27 ประวัติของเจ๊ปากแดงกับของเจ๊ตาเนาะค่ะ มาให้พี่น้องเบิ่งประวัติซะก่อน ว่าเข้าว่าหลุดบ่ ไปเบิ่งของไผก่อน ของเจ๊ตา แนวทางเขาเก่ง ของเจ๊ปากแดง เบิ่งของเจ๊ปากแดงก่อนเนาะค่ะ เจ๊ปากแดงก่อน เบิ่งของเจ๊ปากแดงก็จะเบิ่งของเจ๊ตาค่ะ มาตามต่อไปใหม่ มื้อนี้วันที่ 28 เนาะค่ะ เอฟซีของเจ๊ปากแดง เจ๊ปากแดง เพิ่นก็เข้าไปหนึ่งรอบเนาะค่ะ วันที่ 27 เมื่อวานนี้เข้าไปหนึ่งรอบ เจ๊ตาให้เบิ่งใส่กันบึดหนึ่ง ไม่นานเนาะค่ะ เอฟซีตามของผู้ใด อยากเบิ่งของผู้ใด ชอบของผู้ใด คอมเมนต์เข้ามาได้เนาะค่ะ ในคลิปของฮานอยเนาะ ที่มีสี่เซียน เจ๊ปากแดงค่ะ รูด 3 น้อย รอบแรกเนาะ รูดแรกก็จะมีพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ ฮานอยมีทุกวัน ออกทุกวัน ได้แก้มือซุมื้อเนาะพี่น้อง มาทุกวัน แนวทางของฮานอย เอาวิ่งรูดของเจ๊ปากแดงค่ะ เพิ่นให้มา 5 กับ 8 สองตัวสี่หางค่ะ สองตัวสี่หาง 57 59 81 82 เบิ้ลค่ะ 55 88 สามตัวสามหาง 581 558 282 วิ่งรูดเพิ่นเด่น 5 รอง 8 ค่ะ สองตัวเน้น 57 กับ 82 สามตัวเน้น 282 ค่ะ เจ๊ปากแดง ไผจะตามต่อของเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอไว้ ไผจะไปต่อกับเจ๊ปากแดง แคปหน้าจอค่ะ ไปต่อมื้อแลงรูด 3 น้อยกับเจ๊ปากแดงเนาะค่ะ ไปต่อเป็นของเจ๊ตา เจ๊ตาเข้าไปสามรอบเนาะค่ะพี่น้อง เมื่อวานนี้ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุดเนาะค่ะพี่น้อง คันเข้าไป คันได้ ไผโชคไผหมานได้ก็ดีใจนำเนาะพี่น้อง คันหลุดไปก็ขอโทษขออภัย อะไรก็เกิดขึ้นได้ ไม่ได้แน่นอนเนาะ เป็นเพียงแนวทางเนาะค่ะ เจ๊ตาพารวยค่ะ เอามาไปต่อมื้อนี้ รูดสามน้อยกับเจ๊ตา แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา ซ่อมๆ เบิ่งอีก มื้อแลงลุ้นไว้ใหม่อีกเนาะ รูดสามน้อยค่ะ วิ่งรูดเจ๊ตาให้ 6 กับ 8 สองตัวสี่หางค่ะ 63 64 68 85 เบิ้ล 66 88 ค่ะ สามตัวสองหาง 664 885 วิ่งรูดเด่น เด่น 6 รอง 8 สองตัวค่ะ 63 กับ 85 ค่ะ เจ๊ตาเน้นสองหาง สามตัวเน้นหางเดียว 885 แคปหน้าจอไว้ค่ะ ไผจะไปต่อกับเจ๊ตาพารวยเนาะ กราบขอบคุณขอบคุณเอฟซีเจ๊ตาเนาะค่ะ ผู้ที่เพิ่นเข้ามาติดตามใหม่ กราบขอบพระคุณเป็นอย่างสูงค่ะ ผู้มาตามใหม่ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่งก็เข้าไปอยู่ค่ะ หนึ่งรอบ วิ่งรูดก็เข้าทั้งสองตัวอยู่เนาะ เข้าไป 4 กับ 8 รูดสามน้อย แนวทางพ่อเก่ง รูดสามน้อยของหมู่บ้านใน 27 เพิ่นก็เข้าไปค่ะ พิเศษ 144 บน เพิ่นเข้าไปสองตัว 44 เนาะค่ะ เข้าไปเบิ้ล 44 ล่าง 37 ค่ะ รอบพิเศษเมื่อวานนี้ สองตัวเข้าไป 4 กับ 8 ฮานอย วันที่ 27 มื้อนี้วันที่ 28 ค่ะ ไปใหม่ไปต่อ ไผจะตามแนวทางพ่อเก่งเนาะ แคปหน้าจอไว้ เอาไปลุ้นใหม่ รูดสามน้อยมีทุกวันออกทุกวันค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แนวทางพ่อเก่ง รูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 1 8 กับ 1 สองตัวค่ะ สองตัวสี่หาง 84 85 19 18 เบิ้ล 88 11 สามตัวสองหาง 819 184 วิ่งรูดค่ะ เด่น 8 รอง 1 สองตัว เน้นสองหาง 84 19 ค่ะ สามตัว 184 แนวทางพ่อเก่ง แคปหน้าจอค่ะ ไผสิรูดสามน้อย กับแนวทางพ่อเก่งมื้อแลง 5 โมงครึ่ง 6 โมงครึ่ง 1 ทุ่มครึ่งเนาะค่ะ รูดสามน้อยทางช่องของเจ๊ตา สามรอบเนาะ เอามาไปต่อค่ะ ไปต่อเป็นของใคร อ.สมใจ อ.สมใจเพิ่นรูดไปค่ะ ขอโทษขออภัยเอฟซีแทน อ.สมใจเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ครับ ขอโทษขออภัยแทนเพิ่น วันที่ 27 ที่ผ่านมาเนาะค่ะ เข้าไปแต่วิ่งรูดสองตัว เบิ้ลสามตัว ไม่เดินไม่เข้า ขออภัยเอฟซีหลายๆ ค่ะ มาไปต่อไปใหม่กับเพิ่นมื้อนี้เนาะค่ะพี่น้อง ไปต่อไปใหม่วันนี้ วันที่ 28 กับรูดสามน้อยกับ อ.สมใจค่ะ มาไปใหม่ แนวทางของเพิ่น 28 อ.สมใจ รูดสามน้อยค่ะ วิ่งรูด 9 กับ 4 ค่ะ สองตัวสี่หาง 93 94 40 41 เบิ้ล 99 กับ 44 ค่ะ สามตัวสามหาง 994 940 441 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 9 กับ 4 สองตัวค่ะ 94 กับ 40 เน้นสามตัวค่ะ หนึ่งหาง สามตัวหนึ่งหาง 994 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ พิจารณาเอาเนาะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับรูดสามน้อยมื้อแลงค่ะ ขอให้โชคดีทุกคน มื้อนี้ก็ขอให้มีความสุข สุขภาพร่างกายขอให้แข็งแรง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ